हाई फ्रेंड्स, दिस इज श्रीनिवास लेक्चरर इन मैथमेटिक्स। मन मीन एंड आरएमएस वैल्यूस थर्ड वीडियो चुस्कबोम प्रॉब्लम चूँगी। फाइंड दि आरएमएस वैल्यू आफ अंडर रूट 8 माइनस 4 एक्स स्क्वायर बिटवीन एक्स इक्वल जीरो अंड एक्स इक्वल टू। प्रॉब्लम ने सॉल्व चेयमना सोल्यूशन चूँगी। सारी दी फाइंड आउट आरएमएस वैल्यू ने फाइंड आउट आरएमएस की फॉर्मूला आरएमएस इक्वल टू अंडर रूट आफ एम ఎస్ వి యాక్చువల్లీ ఎంఎస్వి ఫైండ్ అవుట్ చేశాక దానికి అండర్ రూట్ పెట్టేద్దాం మనం సో అప్పుడు ఆన్సర్ అయిపోద్ది జస్ట్ ఎంఎస్వి ఫైండ్ అవుట్ చేద్దాం ఫస్ట్ ఎంఎస్వి ఈక్వల్స్ టు 1 బై బి మైనస్ ఏ ఇంటిగ్రల్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ హోల్ స్క్వేర్ ఇంటూ డిఎక్స్ సో ఎఫ్ ఆఫ్ ఎక్స్ ఫంక్షన్ ఇచ్చాడు మనకి లిమిట్స్ ఇచ్చాడు ఇందులో సబ్స్టిట్యూట్ చేద్దాం इट ईक्वल वन डिवाइडेड बाय टू माइनस जीरो इंटीग्रल जीरो टू टू एट माइनस फोर एक्स स्क्वायर अंडर रूट होल स्क्वायर इंटू डीएक्स इट ईक्वल वन बाय टू इंटीग्रल जीरो टू टू स्क्वायर रूट गेट कैंसिल एट माइनस फोर एक्स स्क्वायर इंटू डीएक्स सो इट ईक्वल वन बाय टू इंटू एट एक्स माइनस 4 इंटू इंटीग्रल एक्स स्क्वायर एक्स क्यूब बाय 3 लोअर लिमिट 0 अपर लिमिट 2 इट ईक्वल्स 1 बाय 2 इंटू 8 इंटू 2 माइनस 4 इंटू 2 क्यूब डिवाइडेड बाय 3 माइनस ऑफ 8 इंटू 0 माइनस 4 इंटू 0 क्यूब डिवाइडेड बाय 3 సో నేను ఏం చేశాను అంటే అప్పర్ లిమిట్ ని ఎక్స్ ప్లేస్లలో సబ్స్టిట్యూట్ చేశాను తర్వాత లోయర్ లిమిట్ ని అప్లై చేశాను ఇట్ ఈక్వల్స్ 1 బై 2 ఇంటూ 16 మైనస్ 4 ఇంటూ 2 క్యూబ్ 8 బై 3 ఇవి 0 తో 0 ఇంటూ సంథింగ్ 0 0 ఇంటూ సంథింగ్ 0 ఇట్ ఈక్వల్స్ టు 1 బై 2 ఇంటూ 16 మైనస్ 8 4 జా 32 డివైడెడ్ బై 3 इट ईक्वल वन बै टू इंटू एलसीएम थ्री 48 माइनस 32 इट ईक्वल वन बै टू इंटू 48 माइनस 32 16 बै 3 इट ईक्वल टू वन जा टू एट जा इट ईक्वल 8 बै 3 मन को वेटे एमएसवी वी मन को आरएमएस ईक्वल टू रूट आफ एमएस వి ఈక్వల్స్ అండర్ రూట్ 8 బై 3 ఇట్ ఈక్వల్స్ టు 8 రూట్ 8 అంటే 2 రూట్ 2 వస్తుంది డివైడెడ్ బై రూట్ 3 దిస్ వన్ ఇస్ ద ఆన్సర్ ఫైండ్ ది ఆర్ఎంఎస్ వాల్యూ ఆఫ్ రూట్ లాగ్ ఎక్స్ బిట్వీన్ ద లిమిట్స్ ఎక్స్ ఈక్వల్స్ ఈ అండ్ ఎక్స్ ఈక్వల్స్ ఈ స్క్వేర్ అన్నాడు సొల్యూషన్ చూద్దాం సొల్యూషన్ సో మనం ఫైండ్ అవుట్ చేయాల్సింది ఆర్ఎంఎస్ కాబట్టి ఈక్వల్స్ రూట్ ఆఫ్ ఎంఎస్వి సో ఫస్ట్ ఎంఎస్వి ఫైండ్ అవుట్ చేద్దాం వచ్చిన ఆన్సర్కి రూట్ పెట్టేస్తే సరిపోతుంది ఇట్ ఈక్వల్స్ టు వన్ బై బి మైనస్ ఏ ఇంటీగ్రల్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ హోల్ స్క్వయర్ ఇంటూ డిఎక్స్ ఇట్ ఈక్వల్స్ వన్ బై బి వాల్యూ ఇది బి ఇది ఏ బి ఏ సో ఈ స్క్వయర్ మైనస్ ఈ ఇంటీగ్రల్ ఈ టు ఈ స్క్వయర్ రూట్ log x whole square into dx it equals 1 by e square minus e integral e to e square square root get cancel log x dx it equals 1 by e square minus e into integral log x direct formula laga gurtu pettukondi dinni integral log x dx equals to x into log x మైనస్ వన్ సో దీనికి ఆల్రెడీ ప్రాసెస్ కూడా ఫస్ట్ వీడియోలో చేశాం మనం అదొకసారి కావాలంటే చూడండి లేకుంటే దీన్ని ఫార్ములా లాగా గుర్తుపెట్టుకోండి ఎక్స్ ఇంటూ లాగ్ ఎక్స్ మైనస్ వన్ లోయర్ లిమిట్ ఈ అప్పర్ లిమిట్ ఈ స్క్వయర్ ఇట్ ఈక్వల్స్ వన్ బై ఈ స్క్వయర్ మైనస్ ఈ ఇంటూ ఈ స్క్వయర్ ఇంటూ లాగ్ ఈ స్క్వయర్ మైనస్ వన్ లోయర్ లిమిట్ని అప్లై చేస్తున్నాయి కదా ఈ ఇంటూ log e minus 1 it equals to 1 by e square minus e into e square into
पवर दाने मुझे पटको ए पवर नंबर मुझे रास्ना टू लाग माइनस वन माइनस इंटू लाग वैल्यू वन अन्ट सो वन माइनस वन इट ईक्वल्स टू वन बाय ई स्क्वायर माइनस ई स्क्वायर इंटू टू इंटू लाग वैल्यू वन माइनस वन माइनस ई इंटू जीरो इट ईक्वल्स टू वन बाय ई स्क्वायर माइनस ई स्क्वायर इंटू टू इंटू वन टू टू माइनस वन वन माइनस जीरो इट ईक्वल्स टू वन बाय ई स्क्वायर माइनस ई स्क्वायर वस्तुंदी ईक्वल्स वन इंटू ई स्क्वायर बाय ई स्क्वायर माइनस ई सो नेनेम चेस्तुन्ना अंटे इक्कड़ ई स्क्वायर नी कॉमन दिस्ता डिनोमिनेटर लोंचि ई स्क्वायर बाय ई स्क्वायर ई कॉमन ई माइनस वन स्क्वायर रूट कैंसिल ईक्वल्स ई बाय ई माइनस वन ఇక్కడ డిఫరెంట్ లిమిట్స్ ఇచ్చాడు కాబట్టి దీన్ని సాల్వ్ చేయాల్సి వచ్చింది ఇది మనకు వచ్చింది ఏంటంటే ఎంఎస్వి నాకు కావాల్సింది ఆర్ ఎంఎస్ ఈక్వల్స్ టు అండర్ రూట్ ఆఫ్ ఎంఎస్వి ఈక్వల్స్ టు రూట్ ఆఫ్ ఈ బై ఈ మైనస్ 1 దిస్ వన్ ఇస్ ద ఆన్సర్ నెక్స్ట్ ప్రాబ్లం చూద్దామా నెక్స్ట్ ప్రాబ్లం మోడల్లో ఎక్సర్సైజ్ లో ఇలాంటి మోడల్ ప్రాబ్లమ్స్ చాలా ఉన్నాయి కాబట్టి కొద్దిగా కాన్సంట్రేషన్ చేయాలి మీరు Problem: Determine the root mean square value of the function y equals x e power x in the range between x equals 0 and x equals 1. So, manam find out chalsindi root mean square. Root mean square anna R M S anna same kabatti R M S equals to root of M S V. So, M S V find out jedam first to M S V equals to 1 by b minus a integral a to b f of x whole square into dx it equals 1 by e value 1 minus 0 b value idi b idi a so integral 0 to 1 x e power x whole square into dx it equals 1 by 1 ఇంటిగ్రల్ 0 టు 1 దీని విడదీస్తున్నా నేను x e పవర్ x హోల్ స్క్వేర్ కదా దీని x స్క్వేర్ e పవర్ x హోల్ స్క్వేర్ అని రాస్తా x స్క్వేర్ e పవర్ x హోల్ స్క్వేర్ అంటే e పవర్ 2x అయింది ఎలా అంటే e పవర్ సపోజ్ x పవర్ m హోల్ పవర్ n అని ఉంది అనుకోండి x పవర్ m n అని రాస్తా సో అలా అయిపోద్ది అది So, x square e power 2x into dx. It equals to 1 by 1 and 1, 1 into something and same, ide untundi. So, din integration chayaliya. U equals to x square, v equals to e power 2x. Or, e set lo manaki shortcut kawali ante, dinni okay step lo direct rastuna chudandi. X square e power 2x by 2 minus. Ikkada chudandi ga. దీని యొక్క డెరివేటివ్ రాస్తా ఇక్కడ డెరివేటివ్ ఆఫ్ 2x x స్క్వేర్ 2x నెక్స్ట్ దీని యొక్క ఇంటిగ్రేషన్ రాస్తా ఇక్కడ e పవర్ 2x బై ఆల్రెడీ 2 ఉంది 4 నెక్స్ట్ ప్లస్ డెరివేటివ్ ఆఫ్ 2x 2 నెక్స్ట్ ఇంటిగ్రల్ ఆఫ్ e పవర్ 2x బై 4 e పవర్ 2x బై 8 లోయర్ లిమిట్ 0 అప్పర్ లిమిట్ 1 మీకు అర్థమైతే ఇది ఫాలో అవ్వండి లేకుంటే ఇక్కడ నేను క్యాలిక్యులేషన్ చేస్తున్నా చూడండి దీని డెరివేటివ్ చేస్తున్నా 2x మళ్ళీ అగైన్ డెరివేటివ్ చేస్తున్నా 2 అగైన్ డెరివేటివ్ చేస్తున్నా 0 సో v1 ఈక్వల్స్ టు e పవర్ 2x బై 2 v2 ఈక్వల్స్ టు e పవర్ 2x బై 4 v3 ఈక్వల్స్ టు e పవర్ 2x బై 8 ఇక్కడ ఫార్ములా ఏంటి మరి ఫార్ములా ఎలా డైరెక్ట్ u v1 minus u dash v2 plus u double dash v3 minus u triple dash v4 plus dash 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 అలా వాటిని మనం క్లబ్ చేసి రాస్తే మళ్ళీ సేమ్ ఇదే ఆన్సర్ వస్తుంది సో వాటిని క్లబ్ చేసి రాస్తేనే ఇది వచ్చింది ఇట్ ఈక్వల్స్ టు నేను e పవర్ 2x ని కామన్ తీసుకున్నా ఇక్కడ కామన్ తీస్తే ఇక్కడ 2 1 జా 2 2 జా 2 1 జా 4 జా e power 2x common this is x square
by 2 minus x by 2 plus 1 by 4. Lower limit 0, upper limit 1. It equals to e power 2x. Upper limit apply chestuna 2 into 1. X place lo 1 square by 2 minus 1 by 2 plus 1 by 4 minus e power 2 into 0 into 0 square by 2 minus 0 by 2 plus 1 by 4. It equals to e power 2. 2 into 1 ante 2 e power 2 into. ఇక్కడ చూడండి 1 స్క్వేర్ అంటే 1 బై 2 1 బై 2 1 బై 2 క్యాన్సిల్ 1 బై 4 మిగులుద్ది ఇక్కడ మైనస్ ఈ పవర్ 0 వాల్యూ 1 కాబట్టి 1 ఇంటూ 0 ఇంటూ సంథింగ్ 0 0 ఇంటూ సంథింగ్ 0 1 బై 4 మిగులుద్ది సెకండ్ బ్రాకెట్లో డి ఈక్వల్స్ టు ఈ స్క్వేర్ బై 4 మైనస్ 1 బై 4 ఇట్ ఈక్వల్స్ టు ఈ స్క్వేర్ మైనస్ 1 బై 4 డినామినేటర్స్ సేమ్ ఉన్నాయి కాబట్టి మనకు వచ్చింది అది ఆన్సర్ నెక్స్ట్ దీని మరి మనం ఫైండ్ అవుట్ చేసింది ఏంటంటే ఎంఎస్వి సో మనకు కావాల్సింది ఆర్ ఎంఎస్ ఈక్వల్స్ టు రూట్ ఆఫ్ ఎంఎస్వి ఇట్ ఈక్వల్స్ టు అండర్ రూట్ ఆఫ్ ఈ స్క్వేర్ మైనస్ 1 బై 4 ఇట్ ఈక్వల్స్ టు రూట్ ఆఫ్ ఈ స్క్వేర్ మైనస్ 1 బై 2 దిస్ వన్ ఇస్ ద ఆన్సర్ థ్యాంక్స్ ఫర్ వాచింగ్